꽃 사시오, 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 꽃바구니 홀러메고 꽃팔로 나왔어. 붉은 꽃, 파란 꽃, 보리고도 하얀 꽃. 닭색자 3개의 연분홍, 뿔긋뿔긋 빛난 꽃. 아롱다롱의 고운 꽃. 꽃 사시오, 꽃 사. 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 붕을 붕을 맺은 꽃, 숭얼숭얼 달린 꽃. 방실방실 웃는 꽃, 활짝 변해 다 핀 꽃. 털 모아. 노래 한 꽃, 나비 한 저 춤추는 꽃. 꽃 사시오, 꽃 사. 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 이 송이 저 송이 각고 송이 향기가 붕겨나온다. 입꽃, 적꽃, 적꽃, 뒷꽃, 해당화, 불안화. 안초, 제초, 헨가, 냉초. 착양, 묵단의 장미화. 꽃 사시오, 꽃 사. 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 진짜 노래 좋다. 그렇다면 후렴과 일절을 한번 배워보도록 하겠습니다. 먼저 한번 불러봐 주시겠어요? 바로 이 부분 배워볼 텐데요. 꽃 사시오, 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 꽃바구니 홀러메고 꽃팔로 나왔소. 붉은 꽃, 파란 꽃, 노리고도 하얀 꽃. 남색, 잔색, 연분홍. 붉은 꽃, 붉은 꽃. 아롱다롱의 꽃. 꽃 사시오, 꽃 사. 꽃을 사시오, 꽃을 사. 사랑, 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 사랑의 꽃이로구나. 아, 좋다. 바로 이 부분인데요. 아마 우리 국민이라면 다 한번쯤 들어봤거나 아니면 한 번쯤은 불러보셨음직한 이 민요가 꽃하령일 거예요. 그래서 이 자세한 노랫말은 안 불러보셨더라도 꽃 사시오 하는 이 부분은 해보셨을 것 같거든요. 그러니까 우리 어떻게 보면은 이거는 국민 민요예요. 맞아요. 국민가요가 있다면 우리 국민 민요가 아마 이 꽃하령이 아닐까. 그래서 웬만큼은 어? 나 이거 알아. 그래서 오늘 좀 아는 사람으로서 어떤 자세로 이걸 불러야 될지. 그렇죠. 자세를 좀 알려주시죠. 모두가 다 불러봤다고 하지만 소리를 배웁시다 해서 다 이 소리 배웠어. 라고 하시려면 이 자진모리 장단의 느낌을 잘 살리시는 게 중요해요. 그러니까 텅덕덕쿵땅 텅쿵쿵쿵땅 텅쿵쿵쿵땅 하잖아요. 이 첫 박에 강세가 들어 있어요. 아! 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 Scrum 아! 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 생각을 하시고 꽃 사시오 꽃을 사시오 꽃을 사 해볼까요? 시작 꽃 사시오 꽃을 사시오 꽃을 사 이제는 우리 예뻐라 할 때 사랑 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 사랑의 꽃이 오구나 시작 사랑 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 꽃이 오구나 이제 여기 사랑해 조금 더 들어가잖아요 사랑 사랑해 이거는 다른 사람들이 하는거 우리는 사랑 사랑해 알을 하나 더 넣어주는거에요 사랑 사랑해 알에다가 힘을 주는구나 사랑 사랑해 해볼까요? 사랑 사랑해 그럼 우리가 소리 배운 사람이 되는거에요 티가 나는거군요 사랑 사랑해 시작 사랑 사랑해 꽃이 오구나 시작 꽃이 오구나 한번 해볼께요 꽃 사시오 꽃을 사시오 꽃을 사시오 꽃을 사시오 꽃을 사시오 꽃을 사 꽃을 사 사랑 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 사랑해 꽃이 오구나 여기요 시작 사랑 사랑해 꽃이 오구나 우리 용녀님만 한 번만 해보실까요? 사랑 사랑해 시작 아무 하나 더 넣으시면 돼요 사랑 사랑해 되게 기뻐하시는데요 나 웃음이나 죽겠어 사랑 사랑해 사랑 사랑해 저렇게 애교를 잘 떨어뜨려 너무 또 나랑들 사랑 사랑해 꽃이 오구나 그런 느낌을 가져주시는게 중요해요 네 느낌을 가져주셔도 좋아요 그럼 이거 한 번만 쭉 한번 다 같이 불러볼까요? 다 같이 시작 꽃 사시오 꽃을 사시오 꽃을 사 사랑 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 사랑해 꽃이 오구나 그렇죠 그 뒤에 한번 해볼께요 네 역시 첫 박자에 힘을 주면서요 꽃바구니 울러메고 꽃팔로 나왔소 시작 꽃바구니 울러메고 꽃팔로 나왔소 이번에는 어떤 꽃들이 나오냐면요 붉은 꽃 파란 꽃 노리고도 하얀 꽃 붉은 꽃 파란 꽃 노리고도 하얀 꽃 하고 붙여주면 되죠 노리고도가 뭐야 노랗거도 노랗거도 붉은 꽃 다시 한번 해볼께요 붉은 꽃 파란 꽃 노리고도 하얀 꽃 시작 붉은 꽃 파란 꽃 노리고도 하얀 꽃 내려왔잖아요 하얀 꽃 그럼 여기서 남색자세계연분홍 아래서부터 올라가요 남색자세계연분홍 시작 남색자세계연분홍 그 자리에서 울긋불긋 빛난 꽃 울긋불긋 빛난 꽃 아롱다롱의 고운꽃 아롱다롱의 고운꽃 아롱다롱의 고운꽃 그렇죠 어려우세요 정말 잘 따라오고 계세요 그리고 다 같이 부르니까 걱정 마시고 들리는 대로 그대로 따라오시면 돼요 자 다시 한번 해볼께요 꽃바구니 흘러메고 꽃팔로 나왔소 시작 꽃바구니 흘러메고 꽃팔로 나왔소 붉은 꽃 파란 꽃 노리고도 하얀 꽃 시작 붉은 꽃 파란 꽃 노리고도 하얀 꽃 시작 남색자세계연분홍 시작 남색자세계연분홍 울긋불긋 빛난 꽃 울긋불긋 빛난 꽃 울긋불긋 빛난 꽃 아롱다롱의 고운꽃 아롱다롱의 고운꽃 아롱다롱의 고운꽃 그렇죠 강의 좀 오세요 쉬운게 아닙니다 그러면 쭉 한번 부른 다음에 한번 따라해보도록 할까요 그럴까요 해볼께요 꽃 사시오 꽃을 사시오 꽃을 사 사랑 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 사랑의 꽃으로구나 꽃 바구니 홀러메고 꽃팔로 나왔소 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색자세계연분홍 울긋불긋 빛난 꽃 아롱다롱의 고운꽃 해볼께요 꽃바구니 흘러메고 시작 홀러나왔소 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색자세계연분홍 울긋불긋 빛난 꽃 아롱다롱의 고운꽃 그렇죠 그 다음에 민요는 후렴이 반복이 되잖아요 우리가 맨 첫후렴만 꽃사시오라고 쭉 펴줬지만 요 한절 매기고 난 다음 후렴은 꽃사시오 꽃사로 시작을 합니다 꽃사시오 꽃사로 꽃사시오 꽃사 꽃을 사시오 꽃을 사 이렇게요 꽃사시오 꽃사로 한번 해볼께요 꽃사시오 꽃사 꽃을 사시오 꽃을 사 사랑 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 사랑의 꽃이 오구나 그렇죠 우리 의철씨가 한번 불러봐드릴거에요 의철씨가 오른발 제자이니까 불러봐드리면 우리 한희씨 먼저 해보시고 정규씨 해보시고 그 다음에 우리 용녀선생이 다 들어봅니다 네 네 네 네 네 시작 아 아 아 아 꽃들 다지요 꽃들 사 사랑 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 사랑의 꽃이 되구나 꽃바구니 울러매고 꽃팔로 나갔어 붉은 꽃 파란 꽃 도디 호두 하얀 꽃 남색자 세계견 문홍 울긋불긋 빛난 꽃 아롱다롱의 고운 꽃 꽃사시요 꽃사 꽃들 다지요 꽃들 사 사랑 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 사랑의 꽃이 되구나 아 뭐야 자 한예씨 팔아봐야죠 오늘도 화사하게 입었으니까 또 오늘 최고의 빛으로 한번 올려봅시다 꽃을 팔아서 시작 꽃사시요 꽃을 사 사랑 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 사랑의 꽃이 되구나 꽃바구니에 울러매고 꽃팔로 나왔어 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색자 세계견 문홍 울긋불긋 빛난 꽃 아롱다롱 고운 꽃 꽃사시요 꽃사시요 꽃을 사 사랑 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 사랑의 꽃이 되구나 잘했어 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 잘한거에요 그럼 아마추어로서 이 정도면 잘하는거에요 저는 갑자기 남대문 시장에 골라골라골라골라골라 사다사다사다사 꽃바구니 울러매고 갑자기 박수를 치는데 약간 그 분위기가 나는거에요 괜찮아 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 너무 잘했어 우리는 무조건 칭찬해줘야돼 감사합니다 그렇다면 우리 정규씨는 그래도 개가수의 출신으로서 꽃집 한번 팔아볼까요? 네 한번 가볼까요 네 시작 꽃사시요 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃이로구나 꽃바구니 울러매고 콕팔려 나왔어 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색자 세계견 문홍 불굴 불굴 빛나는 꽃 아롱다롱의 고운 꽃 사시요 꽃을 사 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃이로구나 잘하셨어요 사랑이 여러번 나오네요 나는 다 창하는 사람이 저랬어 근데 잘하잖아 잘하잖아 우리는 창하는게 아니었잖아 그렇죠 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 그냥 가수 감사합니다 이제 기대가 됩니다 근데 이제 내가 제일 못할거야 아니요 그러나 배우는 데 의미가 있지 그럼요 그럼요 잘하는 데 의미가 있는거 아닌가 한번 해보자 시작 꽃 사시요 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃이로구나 꽃바구니 울러매고 콕팔로 나왔어 붉은 꽃 파란 꽃 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색 자색 연분홍 꿀긋불긋 빛나는 꽃 아롱다롱의 고운 꽃 꽃 사시요 꽃사 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃으로구나 우와 너무 사랑스러우셔 너무 사랑스러워 어머어머어머 아니 진짜 옆에 새 신랑 앉혀놓고 꽃 사시요 이러면서 애교 떠는 난 열심히 했는데 열심히 하셨어요 우리 선배님도 한번 해볼까요? 그렇지 시켜봐야죠 시작 꽃 사시요 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃이로구나 잘한다 꽃 바구니 울러매고 꽃팔로 나왔어 붉은 꽃 파란 꽃 노리고도 하얀 꽃 남색 자색 연분홍 울긋불긋 빛난 꽃 아롱다롱의 고운 꽃 꽃 사시요 꽃 사 꽃을 사시요 꽃을 사 사랑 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 사랑의 꽃이로구나 그 꽃 제가 살게요 아우 그럴래요 그 꽃 제가 살게요 떨인데 아유 감사합니다 진짜 잘한다 정말 잘하시는 정말 정말 이 꽃 타령을 제가 오늘 드디어 배우네요 맨날 흥얼흥얼만 해서 정확한 이 가사도 잘 몰랐거든요 맞아요 정말 잘하셨어요 아니 근데 진짜 지금껏 배우신 것 중에 제일 잘하셨어요 아 그래요 그리고 사랑 사랑해 이것도 정말 잘하셨어요 너무 놀랐어요 너무 놀랐어요 자 국민 민요 같은 꽃 타령을 신명나게 불러봤는데요 많이 아는 곡을 차이나게 배운 티 팍팍 내는 방법 꽃을 강조하면서 자진무리 장단을 제대로 타면서 고개도 살짝살짝 갸웃거리면서 부르시면 소리끈 냄새를 물씬 풍기실 수 있습니다 자진무리 장단의 느낌을 잘 살리시는 게 중요해요 이 첫 박에 강세가 들어있어요 사랑 사랑해 이거는 다른 사람들이 하는 거 우리는 사랑 사랑해 알을 하나 더 넣어주는 거예요 사랑 사랑해 붉은 꽃 파란 꽃 노리고도 하얀 꽃 노리고도만 노리고도 하얀 꽃 아래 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 감사합니다.